이번 영상에서는 간단한 효과를 추가해서 빈티지 색감을 연출하는 방법에 대해 알아보겠습니다. 먼저 작업에 필요한 사진을 준비해 줍니다. 단축키 컨트롤 J를 이용해 준비된 사진을 복사 생성해 줍니다. 레이어 패널 하단의 조정 레이어 아이콘을 클릭해 휴 세처레이션을 선택해 줍니다. 휴 세처레이션 옵션 값을 영상과 같이 적용해 줍니다. 레이어 패널 하단의 조정 레이어 아이콘을 클릭해 솔리드 컬러를 선택해 줍니다. 솔리드 컬러 컬러 선택 패널에서 옐로우 색상을 선택해 줍니다. 레이어의 블렌딩 모드를 멀티플리로 변경해 줍니다. 레이어의 오퍼시티 값을 80%로 변경해 줍니다. 레이어 패널 하단의 조정 레이어 아이콘을 클릭해 솔리드 컬러를 선택해 줍니다. 솔리드 컬러 컬러 선택 패널에서 퍼플 색상을 선택해 줍니다. 레이어의 블렌딩 모드를 라이트닝으로 변경해 줍니다. 레이어의 오퍼시티 값을 50%로 변경해 줍니다. 레이어의 필 값을 50%로 변경해 줍니다. 레이어 패널 하단의 조정 레이어 아이콘을 클릭해 솔리드 컬러를 선택해 줍니다. 솔리드 컬러 컬러 선택 패널에서 블루 색상을 선택해 줍니다. 레이어의 블렌딩 모드를 컬러 도기우로 변경해 줍니다. 레이어의 오퍼시티 값을 50%로 변경해 줍니다. 레이어의 필 값을 50%로 변경해 줍니다. 이렇게 해서 빈티지 색감을 연출하는 모든 작업이 완료되었습니다. 컬러 효과만을 적용해 쉽게 연출할 수 있었습니다. 감사합니다.